కొత్త సంవత్సరం, కొత్త రోజు. కానీ లైఫ్‌లో రియల్ చేంజ్ స్టార్ట్ అవ్వడానికి మనకొక డేట్ కాదు కదా! ఒక డెసిషన్ చాలు. సో, ఎవ్రీ న్యూ ఇయర్ రిమైండ్స్ అస్ వన్ సింపుల్ థింగ్. మనం పర్ఫెక్ట్‌గా ఉండవసరం లేదు. కానీ నిన్నటి కన్నా ఈరోజు బెటర్‌గా ఉంటే చాలు. సో, మా డే స్టార్ట్ అవుతుంది షాపింగ్‌తో అండి. మేము స్టార్ట్ అయిపోయాము షాపింగ్‌కి. ఎందుకంటే జూడియోలో మనకి సేల్ ఉంటుంది జనవరి 1కి. సో, అందుకనే మేము జూడియోకి అయితే వచ్చేసాము. సో, నా చిట్టి తల్లి అయితే లేవగానే వాళ్ళ తాతకి ఫస్ట్ ముగ్గు చూయించుకుంది. రాత్రి వేసిన ముగ్గు. లైక్ షీ ఆల్వేస్ వాంట్స్ టు గెట్ ప్రైజ్ ఫ్రమ్ హర్ గ్రాండ్ ఫాదర్ అనమాట. సో, చూపించుకున్న తర్వాత వాళ్ళ తాత ఖచ్చితంగా ఆబ్వియస్‌గా ఎలాగైనా పొగుడుతారు. పొగిడిన తర్వాత అది మురిసిపోతదనమాట. సో, వాళ్ళ బాండ్ ఇలా క్యూట్‌గా ఉంటుంది. జూడియోలో కానీ ట్రెండ్స్‌లో కానీ మనకి ఎవ్రీ జనవరి 1కి సేల్ అయితే ఖచ్చితంగా ఉంటుందండి. సో, అందుకని మేము షాపింగ్‌కి వచ్చాము. సో, ఎవరండి ఎక్కువగా ఖర్చు పెట్టుకోవాలనుకుంటారు చెప్పండి డబ్బుల్ని. సేల్ ఉన్నప్పుడే మనం గ్రాబ్ చేసుకోవడం కరెక్ట్ కదా! న్యూ ఇయర్ అంటే పెద్ద ఆడంబరాలు, ఆర్భాటాలు ఏం లేవండి నాకైతే. కాకపోతే న్యూ ఇయర్ విల్ రిమైండ్ మీ ఆఫ్ ఓన్లీ వన్ సింపుల్ థింగ్. నిన్నటి కన్నా ఈరోజు బెటర్‌గా ఉండాలి. పర్ఫెక్ట్‌గా ఉండక్కర్లేదు. కాకపోతే నిన్నటి కన్నా ఈరోజు కొంచెం బెటర్‌గా ఉంటే చాలు. సో, గతంలో జరిగిన మిస్టేక్స్ కానీ, ఫెయిల్యూర్స్ కానీ, టియర్స్ కానీ అన్నీ కూడా మనకి లెసన్స్ మాత్రమే. దానిని క్యారీ ఫార్వర్డ్ చేస్తూ మనల్ని మనం పనిష్ చేసుకోకూడదు. సో, దారిలో వెళ్తున్నప్పుడు పానీపూరి స్టాల్ కనిపించింది. అది కనిపించగానే నా చిట్టి తల్లికి దహీపూరి గుర్తొచ్చి అమ్మమ్మ ఆకలేస్తుంది అనగానే అక్కడ దహీపూరి తినింది. సో, ఇంటికి రాగానే నా చిట్టి తల్లి నిద్రపోవడం స్టార్ట్ చేసింది. సో, పడుకోబెడితే మళ్ళీ రాత్రి పడుకోదు కాబట్టి ఐ హావ్ టు డీవియేట్ హర్. సో, పియానో కాసేపు వాయించిపించాను. ఈ కొత్త సంవత్సరంలో లెట్స్ చూస్ పీస్ ఓవర్ ది ప్రెషర్ అండి. ప్రోగ్రెస్ ఓవర్ ది పర్ఫెక్షన్, గ్రాటిట్యూడ్ ఓవర్ ది కంప్లైంట్స్. నేనైతే ఇవే రిజల్యూషన్స్ తీసుకున్నాను. అండ్ మోర్ ఓవర్ రిజల్యూషన్స్ అనకూడదేమో. ఇట్స్ ఆల్ అబౌట్ ది ఇంటెన్షన్ టు గ్రో, టు హీల్ అండ్ టు లివ్ ఫుల్లీ. మోస్ట్ ఇంపార్టెంట్గా మనకి మనం ట్రూగా ఉండాలి. సో, న్యూ ఇయర్, న్యూ హోప్, న్యూ బిగినింగ్. లెట్స్ వాక్ ఫార్వర్డ్. వన్స్ అగైన్ అ వెరీ హ్యాపీ న్యూ ఇయర్.